아 보여줘. 나도. 형 신기 연결이 보여줘. 여기 끊겼다고? 되고 있지? 손이 이상하게 있다고. 아 근데 잠깐만 윤아야 너 그거 설치했어? 네? 그 카톡 들어가서 하나 설치해줘. 어? 이 초록색이 계속 왔다 갔다 하는 거 소리가 들려. 내 목소리가 계속 들린다는 소리야. 잠깐만 조용히 해. 오늘 형 말해봐. 안녕하세요 반갑습니다. 네. 아 오케이. 오케이 된 거야. 되는 거야. 오케이. 오케이 자 시작할까? 내리면 예윤은 옛날 사진. 근데 윤아가 먼저 설치해야 돼. 왜 찍는 거야? 저런. 유나야. 자 이제부터 여러분들 성실하게 해주시면은 제가 여러분들이 저한테 사고 싶은 카카오톡 이모티콘을 2명한테 보내드릴 거예요. 제가 하고 싶은 거 있나 한번 해봐도 돼요? 뭐예요? 여기 유명한 사람들 여기다 사인하는데 렌즈에다. 안돼. 아니야. 그거 따로 전용. 렌즈에다가? 이거 렌즈 그 사인 받는 전용 렌즈도 있어요. 그 렌즈 앞에다 뭐 끼우겠지. 그 뭐 끼우겠지. 이거 그냥 진짜 렌즈에다 하면 돼요. 그 4천만 원짜리에다가? 네. 그럼 4천만 원 끝인데? 4천만 원보다 그 유명한 사람. 이거 누가 이렇게 판때기가 이렇게 쓰는 거에다가. 예순씨 어디서 그거? 너 그 카카오톡에 보면 돼. 제가 할게. 이게 맛있어. 맨 위에. 저거 맛없어. 이거. 자 그럼 일단 시작할 때 우리 첫 번째 질문을 기도를 하고 시작해야 되지? 내가 기도를 하고 시작할게. 제가 한 명 또 오셨네. 어서 와요 예윤 씨. 지하철을 차. 괜찮아요. 괜찮아요. 아니 원래 지하철 10분인데 그 다음 23분 거야. 뭐야? 목소리가 왜 그래? 밖에 안 되잖아. 전쟁하고 왔어? 아 베토벤 지 지휘하고 아포 쓰고 막 하는. 전쟁에서 막말일 때 감히 전쟁에서 죽으면 감전사. 교회 신주원네 교회 다니는 사람들. 아니야. 내가 봤어 나. 오케이 자 기도하고 시작할게. 자 내가 기도할게. 자 이제부터 말 잘 들으셔야지. 그 기프티콘이래. 이모티콘 2개 알겠죠? 자 제가 기도하겠습니다. 하나님 아버지 감사합니다. 또 오늘 저희 다 같이 모였는데 성령님 또 우리가 큐티하는 방법, 하나님이랑 대화하는 방법을 좀 잘하고 오늘 하나님이랑 직접 대화하는 시간을 가지려고 하는데 잘 듣고 또 반응하고 즐거워할 수 있도록 도와주십시오. 예수님 이름으로 기도합니다. 아멘. 오케이 자 바로 질문 들어가겠습니다. 우리가 지금까지 너희들 큐티를 했잖아. 근데 너희는 하나님이랑 대화를 해본 적이 있어? 자 없다. 오케이. 또 난이 있다. 진짜 하나님이랑 대화를 해봤다 내가. 시도해봤어. 시도는 해봤다. 오케이 어떻게 시도해봤어? 이제 수련회 가가지고 기도회 하잖아요. 그때 뭔가 살짝 대화하는 식으로 기도를 해봤어요. 대화하는 식으로. 네. 근데 그러면 너가 이제 전송은 했잖아. 네. 그럼 답신이 왔어? 아니요. 답신이 안 왔어? 네. 조금 아쉽네. 시도는 해봤어요. 그러면 일방적 대화네. 대화하긴 하잖아요. 그렇긴 하지. 대화긴 하지만은 오케이. 그럼 나는 하나님이랑 대화를 해봤다. 다른 사람들 근데 어떻게? 저한테 뜻깊음을 주는 게 대화 아니에요? 뜻깊음을 주는 게 대화다. 네. 어떻게 뜻깊음을 줘? 큐티 하면서 앞으로 이렇게 살아야겠다 이런 게 하나님 주신 대화일 거 아니에요? 그런 게 대화인 것 같다. 그럼 텔레파시가 왔다. 텔레파시가 왔다. 하나님이 텔레파시를 보내. 그러면은 내가 하나님한테 어떤 질문을 던졌어. 그럼 하나님 그 질문에 대한 답변 뭐 이런 식으로 왔다 갔다 그게 돼? 아니요. 이제 지금 너네들이 카톡을 하잖아. 카톡을 하면 어떻게 돼? 답장이 오잖아. 안 하면 어떻게 돼? 일십이지. 그럼 일십하면 뭐야? 기분 어때? 기분 나쁘지. 그럼 너희는 지금까지 그러면 너희들은 지금까지 안익십이야 아니면 일십이야? 일십 당한 거네 하나님한테? 아니요. 근데 왜 그러면은 그러면 대부분 다 대화를 안 해봤다 쪽인 거네, 그지? 그렇습니다. 맞아? 그렇습니다. 한 번도 대화를 해본 적이 없어? 그렇습니다. 근데 그럼 우리는 지금까지 큐티를 했잖아. 네. 근데 큐티를 했는데 왜 한 번도 대화를 한 적이 없어? 하나님이 한국어를 안 쓰셔서 그러네요. 하나님 그럼 어느 나라 썼어? 영어 틀리겠죠. 하나님 영어 쓰신다? 히브리어 쓰신다? 근데 하나님이 언어를 만드셨잖아. 그럼 너네랑 소통 그건 다 쓸 수 있는 분이잖아. 챗 GPT보다 대단하신 분이신데. 목소리랑 헷갈린 걸 수도 있어. 오케이. 그래서 지금까지 우리가 큐티를 지금까지 배웠잖아. 설교도 듣고. 근데 하나님이랑 왜 우리가 대화가 안 될까? 저요. 왜? 그 엄마가 말씀하셨는데 하나님이 답장 주시는 게 제가 사람 대하는 것처럼 말로 주시는 것 말고도 뭔가 다른 걸로도 주신대요. 다양한 방식으로 주신다. 그 우리가 못 알아봐서.
오케이. 근데 그러면은 지금 다양한 방식으로도 했는데 지금까지 못 들었다는 거잖아. 네. 일방적으로 너희는 일식을 당한 거잖아. 그지? 지금까지 큐티 했는데. 그지? 그러면은 우리가 오늘 이 시간에는 딱 두 가지 정도 살펴볼 건데 뭐냐면은 이제 하나님의 음성을 왜 나는 못 듣고 있을까? 우리 지금까지 큐티하고 설교 듣고 열심히 다 하잖아. 그지? 근데 왜 우리는 음성을 못 듣고 있는가? 이걸 첫 번째로 해볼 거고 그거를 한번 살펴볼 거고 두 번째는 뭐냐면은 오늘 너네들이 직접 하나님이랑 대화를 하고 음성을 듣고 교제하는 거를 한번 해볼 거야. 직접. 그러니까 직접 이제 듣는 거지. 듣고 반응하고. 오케이? 그걸 해볼 거야. 알겠지? 자 그러면은 첫 번째 우리가 그러면 왜 하나님의 음성을 우리가 못 듣고 있을까? 자 이 질문. 나는 왜 하나님의 음성을 못 듣고 있을까? 자 재훈아 너 왜 못 듣고 있어? 저희가 너무 악해서요. 악해서일 수도 있고. 자 또 다른 의견도 있어? 저희가 못 알아들어서요. 못 알아들어서 왜 못 알아들을까? 약간 이미 그거 괜찮아 말해도 돼. 그 답을 알려주셨는데 그거를 저희가 그냥 약간 시야에 안 들어가지고 그냥 오케이. 모른 채 모른 채 살아가고 있는 것 같다. 그러면 또 다르게 조금 질문을 해볼게. 자 성경을 보면서 하나님이랑 대화를 해? 왜냐면 큐티를 보면서 하나님이랑 대화가 돼야 되는데 하나님이랑 큐티를 통해서 말씀을 들어야 되잖아. 그러면 큐티를 통해서 대화를 할 생각을 해본 적 있어? 말씀을 통해서? 기도로만 하는 자 그러면 다르게 질문해볼까? GPT랑 대화가 돼? GPT는 사람이야? 그럼 사람이랑 GPT는 사람이 아니잖아. 카톡은 뭐야? 그 카톡은 언제 사용해? 그렇지. 근데 카톡을 혼자서 일방적으로만 해? 자기 것만 할 수 있긴 있어. 근데 보통 많이 해봤더라고요. 기본적으로 우리는 누구랑 대화를 할 때 카톡을 사용하는 이유가 뭐야? 다른 사람이랑 대화하려고 하는 거잖아. 근데 애초에 우리가 카톡을 사용하면서 누군가 대화를 할 생각을 안 하면서 누구한테 계속 그냥 카톡을 보고 있어. 의미가 카톡을 사용할 줄을 모르는 거지. 그치? 다른 사람이랑 연락할 줄 모르면. 그치? 지금 딱 똑같다는 거지. 성경도. 너네가 성경을 볼 때 성경을 마치 뭐라고 생각하는 거지? 하나님이랑 대화할 수 있는 카톡으로 보는 거야? 아니면은 그냥 책으로만 보는 거야? 라면 받침대. 그치? 그 정도로만 보는 거야. 그러니까 우리가 성경을 볼 때 가장 중요한 게 뭐냐면은 여기서 이제 그 성경을 하나님이랑 대화하는 수단으로 보는 거지. 근데 지금까지 그렇게 생각해 본 적 있어? 한 번도 없지? 만약에 너네 취조실 영화 봤잖아. 그지? 취조. 한때 자 이게 거울이 있어. 그래서 한쪽에서는 보이고 한쪽에서는 안 보여. 반대쪽에서는 안 보이는 거 있잖아. 자 근데 만약에 이걸 근데 들어가 있는 사람은 대화한다는 게 느껴지잖아. 대화를 할 수 있잖아. 만약에 음성이 나온다고 했을 때. 근데 얘가 음성을 못 듣고 거울만 쳐다보고 있는다고 생각해봐. 그럼 그 사람은 자기 거울을 본다고 할까? 아니면 다른 그 거울 뒤에 있는 사람이랑 대화한다고 생각할까? 그렇지? 왜? 거울밖에 안 보이니까. 근데 뭘 인정할 때부터 음성을 들을 때는 나 거울 뒤에 있어 라는 얘기를 들으면 어떻게 돼? 거울을 보면서 누구랑 대화해? 그렇지. 그러니까 이제 가장 중요한 건 뭐냐면 우리가 지금 딱 인지를 해야 되는 건 뭐냐면은 성경을 마치 그냥 너네들이 이게 교과서 수학 공부하듯이 보면 안 된다. 왜? 성경은 하나님이랑 대화하는 수단이다. 알겠지? 그렇게 인식을 해야 되는 거야. 자 그러면은 그 근거가 어디 있냐? 자 우리 한번 찾아볼게. 히브리서 4장 12절 누가 먼저 찾는지. 자 먼저 찾는 사람 1점 줄 거야. 4장 12절. 접속 시간이 너무 오래 걸려. 제가 안 써봤어요. 한번 안 알려줄 거야. 몇 장이요? 12 그냥 아무거나 해도 돼. 그걸로 사용해도 되고. 오케이 읽어봐. 그러므로 우리는 긍휼하심을 받고 히브리서 4장 12절. 네? 맞아요 여기. 그러므로 우리는 긍휼하심을 받고 때를 따라잡는 12절 저 이거 아니에요? 하나님의 12절. 그렇지. 시몬이 또 다시 시몬아 다시 읽어봐. 하나님의 말씀은 살아있고 활력이 있어. 하나님의 말씀은 살아있고 활력이 아니야. 시몬이가 먼저 했어. 천천히 읽어봐. 시작.
하나님의 말씀은 살아있고 활력이 있어 좌우의 날선 어떤 검보다도 예리하여 혼과 영과 및 관절과 골수를 찔러 쪼개기까지 하며 또 마음의 생각과 뜻을 판단하니. 자, 이거 설명해봐. 이거 무슨 말이야? 몰라요. 읽었는데 이제 이해가 안 될 수 있어. 이게 무슨 말이야? 지금 아까 전에 내가 얘기했던 내용이 뭐였지? 성경은 뭐다? 하나님과 대화. 성경은 살아있다. 대화는 여기 히브리서에 뭐라고 돼 있어? 하나님의 말씀은 어떻게 돼 있다? 살아있다. 그지? 살아있고 어떻게 된다? 활력이 활력이 있어. 그래서 어떻게 해? 어떤 검보다 칼보다 더 그렇지. 예리한. 혼과 영과 밑 관절과 골수를 찔러 쪼개기까지 그렇지. 그 다음에 뭘 알아? 뭘 해줘? 뜻을 판단해. 그렇지. 그 결국에는 우리 마음에 있는 생각까지 다 아는 게 뭐다? 하나님의 말씀이다. 아멘. 그렇지. 근데 그게 말씀이 뭐야? 우리 말씀은 우리 뭘로 봐? 지금? 성경책으로 보지. 그치? 근데 하나님은 안 보이잖아. 하나님은 안 보이는데 이걸 하신다는 거잖아. 그치? 자, 그럼 또 다른 구절 한번 찾아볼게. 잠깐만요. 자, 요한복음 4장 24절 한번 찾아볼까? 요한복음 4장 24절 먼저 찾는 사람. 예, 좋았습니다. 하나님은 영이신 예배하는 자가 영과 진리로 예배할지. 그렇지. 맞아. 자, 그러면은 너도 이거 써. 몇 절이라고? 군수야, 너도 써. 이걸로 하면 돼. 내거 너무 쉽게 쉽게 돼 있어요. 찾기 쉽게 돼 있어? 자, 민준이 1점. 오케이. 자, 그럼 거기 있는 내용이 무슨 말이지? 자, 하나님 보인다, 안 보인다? 보인다. 보인다? 안 보인다. 방금 해봤잖아. 하나님 영이라 했잖아. 하나님 영이니까 우리가 안 보이지. 근데 안 보이는데 어떻게 소통 가능해, 안 해? 가능해요. 가능하지. 왜? 우리 마음을 다 알고 계시니까. 그치? 그래서 우리한테 가장 중요한 거는 지금 뭐다? 성경을 혼자 보는 게 아니다. 누구랑 같이 성경을 어떻게 봐야 된다? 혼자 보면 안 되고 누구랑 대화를 해야 된다? 하나님. 그렇지. 하나님이랑 대화를 해야 된다. 이게 가장 중요한 거야. 알겠지? 자, 그러면은 하나님은 어떤 수단을 통해서 말씀도 있지만 어떤 수단을 통해서 말씀을 하실까? 하나님은 목사님, 오케이? 목사님도 있고 또 설교도 있지. 그다음에 또 뭐가 있을까? 성령님. 그렇지. 성령님도 있고. 성령님은 어떤 분이셔? 어떻게 하셔? 깨달으면. 그렇지. 깨닫게 해주시. 말씀을 보면은 깨닫게 해주시잖아. 그치? 교사잖아. 교사. 알려주시는. 또 미디어 무슨 미디어? 책이나 뉴스나 영상으로도 하나님 말씀하시지. 그치? 근데 말씀을 가지고 그걸 할 거 아니야. 목사님도 결국에는 성경 본문으로 말씀을 하시잖아. 자, 그러면 그걸 들었을 때 어떻게 우리는 들어야 돼? 내가 오늘 하나님이 그 목사님이 하신 말씀 딱 얘기 들었어. 그럼 그걸 목사님이 오늘 교훈 잘 뽑아내셨네 라고 들어야 돼? 아니면은 누가 하는 말로 들어야 돼? 하나님. 그렇지. 성경도 오늘 너네가 교훈을 찾았어. 그럼 누가 하는 말로 들어야 돼? 그러면 그거에 대해서 어떻게 해야 돼? 들었으면 어떻게 해? 아니지. 반응을 해야지. 니는 카톡에서 야, 너 오늘 뭐 먹냐? 하면 답장을 해야 될 거 아니야. 나 오늘 뭐 치킨을 먹고 싶어. 뭐 먹고 싶어. 근데 오늘 야, 뭐 먹냐? 하는데 오늘 밥을 먹겠습니다. 말도 안 되는 소리 하고 있으면 안 되잖아. 왜? 소통이 안 되잖아. 상대방이 있다고 생각을 안 하니까 아예 그냥 대화 단절이지. 그래서 1차적인 거는 대화를 단절하면 안 된다. 이해가 됐지? 네. 그렇지? 근데 그거를 도와주시는 분이 누구다? 성령님이다. 성령님이다. 그래서 우리는 누구한테 구해야 돼? 성령님한테. 우리 큐티 할 때 어떻게 보통? 기도할 때 어떻게 하지? 두 손 모으고 눈 감고. 그렇지. 근데 그것도 있고 그거는 이제 너무 정석적인 방법이고 조금 더 하면은 이제 대화를 해야 돼. 말씀을 보면서 1절에서 내가 무슨 말인지 이해가 안 돼. 그럼 어떻게 해야 돼? 뭔 말이에요? 그렇지. 누구한테? 그렇지. 혼자 하면 안 되지. 혼자 하면 안 되고 누구랑 같이 해야 돼? 하나님이랑 같이 해야 된다. 알겠지? 자, 두 번째로 넘어가 볼게. 그러면은 자, 두 번째 우리 큐티에서 가장 중요한 건 뭐냐면은 나는 누구고 대화를 하는 그 상대방은 누군가를 잘 알아야 된다. 이걸 모르면 큐티를 못 해. 우리가 큐티를 하는 이유가 뭘까? 하나님 말씀 뜻대로 살려고. 왜? 하나님 말씀 지켜야 됩니다. 왜? 하나님 우리에게 주신 사명이니까. 왜? 안 지키면 우리 지옥 가서. 그럼 우린 지옥 가기 위해서 성경 읽는 거다? 아니. 왜? 지옥 안 가기 위해서 성경 읽는 거다? 하나님을 높여드리기 위해서. 그럼 하나님은 우리를 왜 만드셨어? 하나님을 찬양하기 위해서. 그렇지. 근데 왜?
높임 받으실 분이 높임 받으셔야 할 분이 근데 우리가 찬양을 안 해도 그분 잘 살 수 있잖아. 하나님이 원하셔서 왜 원하셔? 뭘 원하셔? 심심하잖아요. 하나님 뭘 원하셔? 하나님 심심 안 하셔. 그 삼위일체 완벽해. 아 이게 야 너네랑 놀 필요 없어. 우리 그분끼리만 놀아도 행복해. 근데 우리를 왜 지었어? 왜? 우리가 행복하고 하나님을 섬기면 좋겠다고 생각하셔서 오케이. 그걸 조금 쉽게 우리말로 표현해봐. 우리 초딩 그 청소년들 말로 표현해봐. 우리를 사랑하셔서 아 그것도 있지. 근데 사랑하는데 어떻게? 챙겨주셔서 그치? 우리랑 그 이제 친해지려고 교제하려고 하는 거잖아. 사랑하려고, 그치? 정답이야, 정답. 사랑하려고 우리를 만들었고 우리는 교제하려고 큐티를 하는 거지, 그치? 그럼 우리는 큐티의 목적은 뭐야? 하나님과 교제. 대화하는 그렇지. 하나님 대화해서 하나님이랑 교제하고 하나님을 사랑하려고 하나님의 사랑을 받고 또 사랑을 하려고 배우려고 큐티를 하는 거지. 그러면은 자 우리가 하나님을 사랑한다고 했잖아, 그치? 그럼 나는 누구야? 저는 저요. 아니지. 하나님 봐봐. 하나님은 어떤 분이야? 죄가 없으신 분. 죄가 없으신 분. 그리고 또 뭐가 있지? 삼위일체. 자, 이걸 내가 왜 질문하냐면 이런 느낌이야, 살짝. 자, 너는 집에서는 어떤 역할을 가지고 있어? 아들, 그리고 첫째, 그리고 사람, 그리고 남자, 동생한테는 오빠 형, 그렇지. 또 아들, 학생. 그렇지, 학생이지. 그치? 자, 그러면은 너네들이 카톡을 한번 오픈해서 보면은 너네가 엄마한테 대화하듯이 동생한테 대화할 수 있어? 아니요. 그럼 어떻게 돼? 해본 적이 있는데 해본 적은 있지. 근데 어떻게 됐어? 직감적으로 알지. 아, 이거 아니라는 거. 그치? 그러면은 우리가 지금 너희들이 말로는 안 하지만 결국 우리가 인지하고 있는 건 뭐지? 내 역할이 있다. 내 역할이 있다. 근데 역할이 다양하겠지. 딸이기도 하면서 언니기도 하면서 동생이기도 하면서 학생이기도 하면서 그럼 하나님은 어떤 분이시죠? 하나님도 다양하겠지. 하나님은 어떤 분이라고 했어? 우리가 father. 그다음 뭐야? father. 그다음 또 뭐가 있어? 신 그리고 창조주, 삼위일체 그리고 또 뭐 있어? 갓김치. 오케이. 승김치려고. 그렇지. 그럼 예수님 어떤 분이야? 구원자, 그리고 메시아, 메시아, 아들. 그리고 그리스도, 우리한테는 누구야? 예수님, 예수님이 그러니까 우리한테 예수님이지. 그러니까 예수님이 누구셔? 우리한테 구원자. 그리고 또 뭐가 있어? 지금까지 들은 것도 많잖아. 아버지 하나님의 아들. 지금 잘 나오고 있어. 그럼 우리한테 형제이자 우리 형제라고 하시잖아. 친구라고도 하시잖아. 그지? 그리고 우리한테는 우리의 교회 머리도 되잖아. 우리가 교회라고 하면은 머리도 되고 우리 지도자지. 그리고 우리 왕이지. 그지? 그래서 여기서 가장 중요한 게 뭐야? 나는 누구야? 그러면 자, 하나님, 예수님이 그런 분이야? 나는 누구야? 하나님의 자녀. 그렇지. 또 사람, 하나님이 왕이야. 그럼 난 뭐야? 백성. 그렇지. 그럼 하나님이 주인이야. 난 뭐야? 난 노예. 자녀. 하나님이 주인이든 넌 자녀야? 예수님이 주인이든 너 자녀야? 어떤 역할이 있어? 종이지. 종도 있고. 땡땡. 그 역할을 우리가 알아가는 거지. 그치? 그 역할이 딱 정해졌을 때 이게 인정이 돼야지만 어떻게 돼? 카톡을 했을 때 이 선생님이 여기가 선생님이라는 걸 인식이 돼야지 선생님한테 존댓말을 쓸지 반말을 쓸지 정해질 거 아니야. 얘가 나보다 갑자기 선생님이라는 애가 갑자기 나보다 어려. 그럼 어떻게 돼? 네가 야, 너 반말하냐? 존댓말 해. 이렇게 나오잖아. 그치? 그런 것처럼 우리가 역할을 잘 알아야 된다. 자, 그래서 지금 우리가 가장 중요한 건 뭐냐? 하나님이 우리 큐티에서 그럼 가장 중요한 게 뭐야? 하나님. 그러니까 큐티에서 우리가 하나님의 역할을 알게 되잖아. 그치? 그러면은 자, 역할이 알게 됐어. 자, 그러면은 어떤 관계가 형성이 돼? 어떻게 우리가 얘기를 하게 돼? 자, 예를 들어서 재윤이가 좋아하는 여자가 생겼어. 재윤이가 좋아하는 여자가 생겼어. 자, 근데 그리고 나서 와. 그 친구가 너한테 막 야 100억 빌려줘. 할 수 있어? 100억이요? 형 나도 빌려줘. 나도. 할 수 있어? 100억 빌려주고 같이 살면 되죠. 그치. 근데 같이 살 생각이잖아. 근데 자, 너가 너 거를 주려면은 뭘 해야 돼? 대출. 아니지. 그 사람을 다 잘 알아야지. 믿어야 돼. 믿어야지. 근데 그 사람을 모르면 줄 수 있어 없어? 못 줘요. 그 사람
질문이요. 어. 그 사람이 돌려주겠다고도 했어요. 어. 근데 그 사람이 빌려주겠다고 하겠지. 근데 그 사람이 계속 사기를 쳤어. 그럼 넌 빌려줄 거야? 아니요. 왜? 못 믿음. 신뢰가 믿음직한 그런 게 없어요. 그렇지. 그게 중요하지. 그래서 우리가 지금 하나님 모든 걸 버리고 주님을 쫓겠습니다. 자, 이 얘기하잖아. 실제로 버릴 수 있어? 왜 못 버려? 너무 유혹이 커서. 유혹도 크고 중요하다. 아니지. 하나님을 모르니까지. 핵심은. 너네가 만약에 하나님을 잘 알면은 어떻게 되겠어? 바로 다 버리고. 그래서 그럼 큐티는 왜 있지? 왜 중요하지? 잘 알려고. 그렇지. 하나님에 대해서 하나님이 어떤 분이신지 잘 배우고 따라가기 위해서 우리는 지금까지 뭘 한다? 큐티를 하는 거다. 그러면 큐티를 계속하면서 하나님이랑 대화하고 교제하다 보면 어떻게 돼? 내 거를 더 드리게 돼. 그 전까지는 못 줘. 아니 내가 막 하나님 야 100억 좀 줘라. 아니 좀 못 주겠다. 내가 다 가진 건 못 주겠다. 근데 하나님을 알게 되면 어떻게 돼? 줄 수 있어. 하나님이 야 너 100억 주면 내가 200억으로 불려줄게 하면 너 할 수 어떻게 할 거야? 가야죠. 가야지. 내가 너한테 모든 거 너 지금 모든 거 다 버리면 내가 모든 걸 줄게. 한데 지금 너네 못 버리고 있잖아. 그치? 왜 못 버려? 안 믿고 있으니까. 근데 그만큼 너네가 소통을 안 해봤으니까. 그치? 대화를 하고 소통을 많이 하다 보면은 결국 어떻게 돼? 이제 그분을 신뢰하고 따르게 돼. 그래서 우리가 지금 묵상을 하고 큐티를 하는 이유도 뭐냐면은 우리가 지금 뭐 거룩하자 뭐 이런 얘기 하잖아. 거룩 왜 해? 깨끗해져서 뭐 해? 뭐 때문에 꼭 깨끗해지고 거룩하라고 하시는 거야? 궁극적으로. 하나님이랑 같이 살고 싶어. 하나님이 우리를 만드신 목적 자체가 교제잖아. 교제. 하나님이랑 사랑하는 교제 안에 있으라고 우리를 만들어 놓은 건데 근데 그거를 하나님이 그래서 너희가 거룩해라. 왜? 하나님이 거룩하니까. 그지? 그러면서 계속 거룩하라고 하시면서 이제 너희 거 모든 걸 버려라. 날 따라와라. 계속 하시잖아. 그러니까 그거를 오늘 하나님이 어떤 분이셔? 계속 말씀하신다고 했잖아. 아까 전에 계속. 골수를 쪼개고 너희 마음도 알고 너희한테 계속 말씀을 하신다. 얘기 들었잖아. 그러면 우리는 큐티를 통해서 뭘 해야 된다? 계속 하나님이 어떤 분이신지를 발견하고 내가 누군지를 배우는 시간인 거지. 알겠지? 이걸 모르면은 큐티가 전혀 안 된다. 근데 질문인데 오케이. 뭘 못 버리면 하나님을 못 믿는 거예요? 아니, 그렇지. 근데 그럴 때는 어떻게 해야 되냐? 이제 세 번째 질문이야. 자, 만약에 내가 하나님이 야 100억 줄게. 나 다 버려 했어. 근데 난 못 버리겠어. 자, 그러면 어떻게 해야 될까? 버려요. 아니지. 자, 세 번째 가장 중요한 거 내가 이제 지연쌤한테 계속 옛날에 강조했던 부분이었어. 지연쌤한테. 뭐였어? 자, 내가 만약에 자, 재윤아 너한테 만약에 너가 하나님이 야 다 버려. 근데 넌 못 버리겠어. 그럼 어떻게 말해야 돼? 하나님한테. 100억이 없어요. 아니지. 그렇지. 네 전부를 다 드리라고 했어. 근데 니는 못 드리겠어. 그럼 어떻게 반응을 해야 돼? 자, 시편 39편 1절 2절 한번 봐봐. 잠시만요. 한 30몇 절이요? 39 잠깐만요. 1절이요? 1절에서 2절. 저요. 오케이. 5, 4, 6, 8, 0, 9. 저요. 다시. 저요. 시작. 서연 해봐. 내가 말하기를 나의 행위를 조심하여 내 혀로 범죄하지 아니하며 네 앞에 있을 때 내가 시편 139편 130이에요? 139 1편에 1절에서 2절. 저요. 오케이. 저요. 예윤이 먼저. 여호와여 주께서 나를 살펴보셨으므로 나를 아시나이다. 주께서 내가 앉고 일어섬을 아시고 멀리서도 나의 생각을 밝히 아시오며. 그렇지. 자, 그러면 하나님은 어떤 분이시? 자, 재윤이가 야 모든 거 버려. 나 쫓아와. 근데 재윤이가 못 버릴 것 같아. 자, 그럼 하나님은 뭘 알고 계셔? 재윤이 어떤 상태를 알고 있어? 연약함. 마음 상태 알고 있는 거잖아. 마음 여기 적혀져 있는데 마음 상태 알고 있잖아. 그럼 마음 상태에서 하나님이 너가 뭘 하기 싫어하는 걸 알고 있어. 버리기 싫어하는 걸 알고 있잖아. 그러면 우리는 어떻게 반응해야 돼? 너는 하나님한테 버리라고 했어? 예를 들어서 엄마가 야 민주야 너 집안 청소 좀 해. 자, 너가 하기 싫어. 그럼 엄마한테 뭐라고 답변해? 그렇지. 그거지. 그럼 우리는 어떻게 답변해야 돼? 하나님한테 버리기 싫어요를 해야 되는 거야.
아니야. 싸가지가 없지가 않아. 이게 인격적인 교제야. 왜? 하나님이 뭐라고 했어? 싸가지는 진짜 싸가지 없는 건 뭔 줄 알아? 자, 싫어하는 거. 봐봐. 하나님이 너네한테 버리라고 했어. 니는 버릴 마음이 없어. 근데 네가 뭐라고 해? 버릴게요. 자, 하나님 알고 있어. 자, 친구가 야, 너 이거 같이 갈래? 야, 너 나 좋아? 네, 좋아 해놓고 속으로 진짜 쟤 쓰레기다 하고 근데 그거 친구가 자 이렇게 생각해보자. 자, 너네가 초능력이 있어. 자, 다른 사람들의 마음을 아는 초능력이 있어. 자, 상대방이 무슨 생각을 하는지 다 알아. 근데 그 사람이 니한테 뻥을 쳐. 기분이 어떨 것 같아? 안 좋아요. 왜? 거짓말하고. 그렇지. 만약에 내가 너랑 나랑 같이 나랑 같이 놀러 갈래? 그 시간 돼? 그러면은 이제 같이 놀러 가자 하는데 걔가 좋아 해놓고 안 가겠다 생각하고 있으면은 너는 그걸 알고 있어. 그럼 어떤 기분이 들어? 배신감. 그렇지, 배신감. 그 하나님 지금 무슨 감정 들고 있어 너네한테? 그렇지. 배신감은 아니야. 근데 알고 있는 거지. 너네가 뻥치는 걸 다 알고 계신다는 거잖아. 그럼 너네는 어떻게 돼야 돼? 하나님은 어떻게 돼야 돼? 인격적으로 솔직하게 돼야 된다. 그래서 우리 큐티의 기본은 뭐다? 솔직함. 하나님이랑 대화하는 거에서 가장 중요한 거는 솔직함이야. 다른 사람을 몰라도 이제 그 솔직함이 가장 중요하다. 근데 그러면은 하나님이 우리가 솔직하잖아. 예를 들어서 그럼 하나님이 그거를 모르고 하나님이 너한테 얘기할까? 지금 나한테 모든 걸 다 맡겨라고 했어. 근데 너가 안 맡기고 싶은 마음을 알아. 근데도 말씀을 하셔. 그럼 너가 그걸 어떻게 반응하길 원하셔? 하나님은? 싫어요. 싫어요 하고 나서 내가 왜 해야 되는데요? 라고 따져야지. 그지? 그렇게 따져야 되는 거야. 그럼 그거를 하나님 몰라보시는 분이 아니다. 자, 히브리서 4장 15절에서 16절 찾아보도록 할게. 이불이서요? 4장 몇 절이요? 4장 15절 16. 나 2등이야. 오케이. 저요. 네, 제가 서윤이. 해봐. 있는 대사자는 우리의 연합함을 증거하는 못할 것이 못하신 이가 아니오거든. 이래 우리와 똑같이 시험을 받으신 이들의 죄는 없으시니라. 그러므로 우리는 분명하심을 받고 때를 따라 분명함을 얻기 위하여 분명한 보좌 앞에 담대히 나아갈 것이다. 자, 설명해봐. 누가 설명할 수 있어? 이거 나 잘 설명할 수 있다. 이 내용 무슨 말인지 설명할 수 있다. 너 못 찾았지? 해서 샀어? 은서야? 이게 무슨 말이야? 이거 어떻게 쓰는지 잘 모르겠어. 이게 어떻게 쓰는지 모르겠어. 자, 하나님은 어떤 분이셔? 예수님은 어떤 분이셔? 우리의 연약함을 동정하지 못하시기가 아니래요. 그 한국말로 다시 표현해봐. 이거 너무 한국말 같지가 않아. 우리가 힘든 걸 아신다고. 그렇지. 우리가 뭘 못하는 거 알아? 못 버리는 거. 못 버리는 거 아신다. 근데 어떻게 하셔? 우리랑 똑같은 시험을 받으시는데 그렇지. 그리고 나서 하나님은 뭘 하셔? 예수님은 어떻게 하셔? 뭘 하셔? 은혜 보좌의 앞에 담대함으로 나아가요. 긍휼함을 받고 하나님이 그래 어떻게 나아가라? 하나님이 그 마음을 내가 하나님이 버리기 싫은 마음도 하나님 알고 있어. 근데 하나님이 그걸 용납해 주시겠대. 그러니까 우리는 쫄지 말고 뭘 해야 돼? 담대히 나아가요. 담대히 나가야지. 뭐라고 해? 어떻게 담대히 나가? 은혜의 보좌 앞에 싫어요. 나가야 되는 거야. 싫어요 하고 대화를 해야 되는 거야. 왜 싫은지도 설명을 해야 돼. 하나님, 당신은 뭣도 없고 뭣도 없고 뭣도 없어요. 저는 지금 당장 뭐가 먹고 싶은데 하나님 당신이 지금 당장 나가서 지금 커피 사줄 수 있냐? 커피 사줄 수 있는 거 맞냐? 하면서 뭘 해야 돼? 대화를 해야 되는 거지. 솔직해져야 된다. 자, 그래서 이제 세 가지 우리가 지금부터 이제 다시 큐티를 할 거야. 그래서 세 가지 중요한 거 아까 전에 첫 번째 중요한 게 뭐라 했지? 첫 번째 가장 중요한 거 뭐였어? 소통. 소통. 성경은 혼자 보는 게 아니다. 그치? 누구랑 본다? 하나님이랑 대화하는 거다. 두 번째 뭐야? 그건 세 번째. 두 번째가 뭐야? 두 번째 아니지. 나를 알고 하나님을 알아야 된다. 성경에 우리 큐티하는 이유는 뭐다? 하나님을 알아가기 위해서다. 나를 알아가고. 알겠지? 그렇게 되면 어떻게 돼? 자연스럽게 버릴 수 있게 된다. 근데 버리기 싫으면 어떻게 해야 된다? 그렇지. 싫다고 얘기해야 된다. 그러면 좋으면 뭐 어떻게 해야 돼? 그치? 그래서 내가 이제 지연쌤한테 옛날에 고등학교 때 자, 너네들 찬양할 때도 똑같아. 모든 건 다 똑같아. 자, 찬양할 때 감사하지 않아. 일어나기 싫어. 그거 어떻게 해야 돼? 앉으세요.
앉아야 돼. 그렇지. 앉아야 돼. 오! 하기 싫으면 안 해야 돼. 하기 싫으면 안 해야지. 왜? 나 솔직히 해줘야 되니까. 주님, 나는 주님 찬양할 마음이 없어요. 옆에서 막 일어나라고 하면 어떡해요? 아, 그러면은 나는 찬양할 마음이 없다. 난 찬양, 그렇지. 그래서 실제로 온유쌤이 앉아도 그래도 된다고 했어. 그 얘기를 다 하더라고. 한 놈이 이게, 장재영 지사님이, 야, 너 왜 안 일어나? 온유쌤이 앉아도 된다 했어요. 내가 혼날 테니까 괜찮아. 그러니까 가장 중요한 게 뭐다? 우리가 솔직하게 중요하다. 자, 엄마 괜찮아요. 핸드폰 풀어달라고 해도 되나요? 핸드폰에 잠겨서. 나갔다 가서 한번 하고. 그래서 우리가 찬양을 할 때도 내가 찬양하고 싶은 마음이 없어. 그럼 어떻게 해야 돼? 어떻게 해야 돼? 찬양하지 말아요? 아니지. 찬양하기 하지 말아요가 아니라 하나님 찬양하기가 싫다. 그리고 어떻게 해야 돼? 대화를 해야 된다. 하나님 왜 나보고 찬양하라고 하냐? 그러면 옆에 사람들 다 찬양하고 있는데 혼자 하면서 이렇게 대화해. 그렇지. 그래도 돼. 원래 그게 그렇지. 찬양하기 싫은. 그래서 나 중학교 때 앉아가지고 나는 안 일어났어. 너 왜 일어나냐? 목사님이 야 너 왜 안 일어나냐? 너 이거 찬양을 안 하고 싶은데 감사하지가 않는데 왜 감사하냐 내가. 근데 이건 우리는 지금까지 뭐라고 배웠어? 그걸 반항이라고 배웠잖아. 그치? 근데 하나님은 그 반항을 어떤 분이셔? 넓으신 분이야. 그래서 어떻게 해? 다 괜찮다. 괜찮다. 대화를 하자. 대화를 하자. 어서 와. 수연아 이거 늦게 왔어. 프랑스이잖아. 수연아 어서 와. 이거 시몬이 없어서. 자, 안 받아? 선생님이 한 오케이. 말을 했어. 되게 중요하지? 그래서 우리가 누구랑 대화를 할 때도 항상 어떻게 해야 돼? 솔직해져야 된다. 거짓말하면 안 된다. 거짓말하면 하나님 어떤 느낌 들어? 배신감. 배신감이 아니라 쟤 왜 뻥치냐 나한테? 야, 뻥치지 마라. 자, 그러면은 우리가 하나님이랑 왠지 하나님한테 반항하면 안 되고 하나님한테 잘못 얘기하면 안 될 것처럼 느끼잖아. 그치? 자, 그러면은 이스라엘이란 뜻이 뭔 줄 알아? 이스라엘. 자, 이스라엘이 아니야. 이스라엘이 아니야. 믿는 사람. 아니야. 이스라엘이라는 누구한테 하나님이 야, 너 이제부터 네 이름은 이스라엘이야. 이렇게 얘기를 했어. 누가? 야곱. 맞아. 그 언제 했어? 언제? 그 천사랑 씨름하고 나서. 씨름 빡 해가지고 하나님이 꺾고 나서 어떻게 한 거야? 아, 네 이제부터 이스라엘이다. 그 이스라엘 뜻이 뭔 줄 알아? 하나님이랑 다투는 자야. 하나님이랑 다투는 사람을 이스라엘 백성이라고 하는 거야. 그지? 그래서 그래서 너가 날 이겼다. 하나님이 그 얘기 하시잖아. 그래서 하나님과 다툰 자를 이스라엘. 그럼 우리는 어떻게 해야 돼? 우리 이스라엘이잖아. 우리 하나님 믿는 사람들 어떻게 해야 돼? 하나님의 씨름해야 돼. 씨름해야 된다는 거야. 그 혼자서 아닌 척하면서 하나님 제가 져드릴게요 하는 게 아니라 싸울 수 있는 만큼 밀어붙여. 알겠지? 그렇게 해야 된다. 그래서 큐티 할 때도 가장 중요한 부분이 뭐야? 만약에 하나님이 오늘 야 사랑해라 하셨어. 어떻게 돼야 돼? 마음이 진짜 사랑하고 싶어. 그럼 어떻게 말해야 돼? 하나님 사랑하고 싶어요. 그럼 누구 사랑하면 될까요? 이렇게 질문하면 되고 진짜 이 자식은 죽이고 싶어. 자, 그럼 어떻게 해야 돼? 하나님 죽이고 싶습니다. 그래서 시편에서 뭐라고 하는 줄 알아? 하나님 저 친구 살갗을 뜯어주십시오. 막 이래. 성경에 막 그래. 시편에. 그 정도로 어떻게 한다? 표출을 한다. 하나님한테 표출을 해? 누구한테 표출해? 하나님한테 표출을 하는 거야. 진짜 살갗을 뜯어주세요? 아니까 그건 모르지. 근데 그건 모르는데. 살짝 뜯을 수도 있어. 근데 그거를 원하시는 분이다. 하나님은 솔직한 마음. 그러니까 내가 마음도 없어. 막 살짝 뜯기. 그러니까 사람 쟤 미흡지도 않은데 하나님 쟤 미워요 이렇게 안 하잖아. 그지? 진짜 미우면 어떡해? 밉다 해야지. 그지? 근데 하나님은 그거 밉다고 하는 것도 다 받아주시는 분이시다. 알겠지? 말씀하시는데 듣기 싫으면 안 나가는 거예요. 아니지. 듣기 싫으면 하나님 듣기 싫다. 그리고 나한테 해서 얘기해. 나는 왜 듣기 싫을까요, 하나님? 이렇게 질문을 계속 해야 되는 거야. 하나님이랑 아예 철벽을 놓으면 안 된다. 철벽을 두면 안 된다. 어떻게 해야 돼? 계속 옆에다 두는 거야. 자, 그럼 다시 요약하자면은 자, 한번 누가 요약을 해줘봐. 이제 수연이가 못 들었어. 한 명이 자, 첫 번째에 대해서 요약해 줄 사람. 첫 번째 설명. 첫 번째에 대해서 뭐였지? 예윤아. 네? 너가 잘하니까. 첫 번째 뭐였지? 첫 번째는 다 이제 성경을 혼자 읽는 게 아니라 같이 읽는 겁니다. 누구랑 같이? 같이. 그렇지. 박수. 일정한 책도 자, 두 번째. 오케이.
하나님을 알고 나를 알고. 그렇지. 그걸 통해서 어떻게 해야 돼? 그걸 알아가면 어떻게 돼? 관계 형성. 관계 형성. 그렇지. 그 관계 형성이 되면 어떻게 돼? 또. 이제 내가 이걸 버릴 수 있어요. 그렇지. 나를 버리고 누구를 의지할 수 있어? 하나님. 그렇지. 하나님을 믿을 수 있는 거야. 그래서 하나님을 믿음은 아는 데서 출발한다고 돼 있단 말이지. 그러니까 우리는 계속 어떻게 해야 돼? 하나님을 알아가야 된다. 근데 알아가는 과정에서 세 번째 중요한 게 뭐라고? 세 번째가 뭐였지? 솔직함. 솔직함. 그치? 어떻게 솔직해야 돼? 잘. 맞아. 너의 속에 있는 거를 다 표출해야 된다. 표현해야 된다. 하나님한테. 알겠지? 오케이. 쉽지? 자, 그러면은 이렇게 이제 여기까지 이해가 됐어? 질문 있는 사람. 아, 나 이건 좀 질문 있다. 이건 과연 해도 되는 것인가? 심각한, 자, 엄마가 하지 말라 했는데 나는 안 하겠다고 해도 되는 것인가? 뭐 이런 질문도 있을 거고. 어떤 질문이 있어, 너네가? 저 공룡이요. 공룡? 아, 그 이제 하나님 공룡을 만드셨냐? 그건 이제 하나님한테 여쭤봐야지. 여쭤봐야지. 감사합니다. 젊은 질문. 오케이. 자, 여기까지 이해가 됐지? 근데 지금 우리가 40분을 했으니까 한 5분 쉬고 그 다음에 화장실 갔다 오고 이제 큐티를 본격적으로 해보자고. 오케이? 자, 10분 쉬겠습니다. 5분 쉬겠습니다. 나 원래 점심만 안 먹고 오잖아. 근데 오늘은 시간이 남으니까 점심 먹고 괜찮지 않을까?